뭐해? 너무 많이 쉬었네. 마이크 참. 2달 조금 넘었는데 이제 봤어. 감이 진짜 좋아 드디어. 들어갈 것 같아 이런 거. 덕중이 형, 찬익이 형 지켜보고 있어요. 잘 두. 지켜보고 있다고 말해가지고 그래. 아 나이스. 언니 프로포가. 아 잘 뺐는데 아깝다. 철형 지금 공 거의 못 만졌어. 아 나이스. 녹화. 빨리빨리 줘야 되고 빨리빨리 혼자 할게. 나이스. 와우. 스탯 제조기야 스탯 제조기. 아니 올 때 뒤에서 콜을 해줘. 얼른 가라고.
와. 진짜 자기만의 타이밍이 있다니까 슛 타이밍이. 남들은 몰라. 완전 말렸다 이제. 또 쏜다 또 쏜다 또 쏜다. 아이고야. 이사야 쫄았지? 쫄았지? 정석이 한번 주지 이러면 찬스가. 나이스. 아유. 예상치 못한 사람이 튀어나왔어. 됐다. 달려. 아 정석이 형 드리블. 나이스. 나도 딱 그 패스 봤는데. 좋다. 사이드예요 저게? 식동작 원샷이야. 종찬이 오빠도 계속 치고 있네. 괜찮아 아까 뛰었어요. 아, 같았나? 너만 계속 치고 있구나. 나만 치고 있어. 뭐가 애매하다. 알았어.
같아. 일 안 간다고 해야 돼? 응.